안녕하세요, 구독자님들. 지난 시간에는 강아지 변비 해소에 좋은 6가지 음식들에 대해서 알아봤었죠? 이번 시간에는 강아지 기관지에 좋은 6가지 음식들에 대해서 알아보도록 하겠습니다. 우리 귀여운 강아지들의 건강을 위해서 영상 끝까지 시청해주세요. 구독과 좋아요 부탁해. Let's go! 첫 번째, 배. 배는 먼 옛날부터 기침과 가래 증상이 있을 때 우리 조상들이 즐겨 먹던 천연 기침 완화제입니다. 배에는 루테올린, 사포닌이라는 성분이 들어있는데 이 성분들은 기침과 가래 그리고 기관지와 관련된 질환을 가라앉혀주는 효과가 있답니다. 루테올린은 항염증, 항알레르기 효과가 뛰어나 호흡기 질환의 치료와 예방에 도움을 주고 폐에 열을 내리고 기관지를 윤활하게 해주는 진액의 생성을 도와주니 참고 부탁드릴게요. 그 외에도 천연 소화제로도 불리는 배에는 인버타아제, 옥시다아제라는 소화효소가 풍부해서 우리 강아지의 소화를 돕는 기능이 있습니다. 때문에 우리 강아지가 잦은 기침을 하고 기관지가 약한 아이라면 배를 급여해 보시는 걸 추천드립니다. 단 배를 급여 시 하루 칼로리의 10% 정도로 소량만 급여해야 하고 소형견 기준으로 사람 손가락 한마디 정도만 주시는 게 적당합니다. 급여 시 주의사항으로는 강아지가 사과를 먹을 때 주의사항을 설명드렸던 것처럼 씨앗을 제거해야 합니다. 사과와 마찬가지로 배의 씨앗에도 시아나물이 함유되어 있어 축적 시 중독 증상을 초래할 수 있습니다. 또한 당뇨나 신부전이 있는 강아지는 칼륨 과다 섭취의 위험이 있으므로 급여를 하지 말아주세요. 두 번째, 도라지와 더덕류. 도라지와 더덕은 강아지가 먹을 수 있는 음식입니다. 더덕은 채소류이며 100g당 68칼로리로 탄수화물, 단백질, 불포화 지방, 당류 등의 영양 성분을 가지고 있습니다. 또한 사포닌이라는 성분을 풍부하게 함유하고 있는데 이러한 더덕의 영양 성분은 해열, 해독작용에 탁월한 효과를 보이기 때문에 기침 등을 동반하는 감기에 정말 좋다고 알려져 있습니다. 강아지가 더덕을 먹게 되면 폐 기능을 향상시켜주어 감기 예방에 좋은데 기력 회복이 필요한 강아지에게 급여하게 되면 북어와 비슷한 효과를 볼 수 있다고 알려져 있습니다. 또한 식이섬유도 풍부해 변비를 가지고 있는 강아지에게 도움을 줄 수 있으며 비만 강아지에게는 다이어트에 도움이 됩니다. 강아지에게 더덕을 주실 때는 양념을 하지 않은 더덕구이나 작게 잘라서 생으로 급여하시는 방법도 괜찮고 말리셔서 가루를 내어 파우더 형태로 간식이나 사료 등에 섞여 먹이셔도 좋답니다. 단 모든 음식이 그렇듯 도라지와 더덕 또한 과유불급이며 사람이 먹도록 조미된 음식은 피해주세요. 세 번째, 꿀. 꿀은 천연 상태의 당분으로 건강에 이로운 각종 미네랄과 비타민, 항산화 성분이 풍부하게 함유되어 있는 건강식품입니다. 천연식품이기 때문에 강아지의 건강에 특별히 악영향을 미치지 않고 안전합니다. 하지만 꿀에 알레르기 반응을 일으키는 사람도 있듯이 강아지도 마찬가지니 알레르기 반응에 주의하세요. 강아지가 꿀을 섭취하게 되면 기관지 면역력을 향상시킬 수 있습니다. 꽃가루가 많이 날리는 계절이나 먼지가 많은 날씨가 되면 강아지도 기관지 건강이 악화되면서 기침을 하는 경우가 많은데 꿀은 목이 붓고 기침이 나는 것을 완화하며 면역력을 개선하는 데 효과적이랍니다. 또한 반려견이 평소 소화불량이나 위염을 앓고 있다면 소량의 꿀이 도움이 될 수 있습니다. 설사를 하는 강아지에게 소량의 꿀물은 위장 장애를 진정시키는 데 도움이 되는데 이는 꿀이 가진 항균 효과가 위와 내장의 나쁜 미생물을 제거하는 데 효과적이기 때문이랍니다. 강아지에게 급여량은 화면을 참고해주세요. 1kg, 4kg, 1티스푼 4kg, 13kg, 1티스푼 13kg, 22kg, 2티스푼 22kg 이상 1밥숟가락. 꿀이 강아지의 건강에 도움이 되는 것은 맞지만 그렇다고 해서 질병을 낫게 한다거나 건강을 눈에 띄게 향상시키는 효과를 가진 것은 아닙니다. 오히려 다량으로 섭취할 경우에는 비만 등의 여러 가지 부작용이 유발될 수 있으므로 일주일에 한 번 정도만 제공하는 것이 좋습니다. 네 번째, 무. 무는 강아지에게 영양학적으로 비타민C가 풍부한 채소이지만 강아지들은 스스로 비타민C를 합성할 수 있기 때문에 반드시 무를 급여해야 하는 것은 아닙니다. 하지만 강아지가 스트레스가 심한 상태이거나 심한 운동을 한 후에는 추가적인 비타민C 공급이 필요하다면 무를 급여하시는 게 도움이 될 수 있습니다. 또한 나이가 들어서 면역력을 유지하기 힘들거나 잦은 기침을 하는 강아지라면 마찬가지로 무를 급여해 보시는 걸 추천드립니다. 무에는 전분 분해효소인 디아스타제와 아밀라아제 그리고 단백질 분해효소인 프로테아제, 이소티오시나네이트라는 지방 분해 성분 등 소화를 돕는 여러 성분들이 들어있고 기침과 소화불량 증세를 완화하는 역할을 합니다.
때문에 우리 강아지가 목걸림 증세를 자주 보인다면 물을 급여하시는 게 좋습니다. 일반적으로 강아지에게 물을 급여하실 때는 익힌 물을 잘게 썰어서 강아지가 소화하기 쉽도록 주는 걸 추천합니다. 하지만 무는 강아지에게 호불호가 갈리는 음식이기 때문에 강아지가 물을 잘 먹지 않는다면 물을 이용한 북어국을 끓여서 북어와 함께 급여해 보시길 바래요. 또한 아무리 몸에 좋은 약과 음식도 다량을 섭취하면 독이 될 수도 있기 때문에 하루 섭취하는 전체 칼로리의 10% 이내로 급여해 주시고 운동량이 적은 반려견은 5%만 급여해 주세요. 5번째, 북어 황태. 이전 영상에서도 자주 언급했었지만 염분을 충분히 제거한 북어와 황태는 강아지에게 정말 좋은 음식이에요. 때문에 강아지에게 좋은 음식을 소개하는 영상이라면 빠지지 않고 등장하는 게 북어와 황태예요. 일반적으로 북어와 황태는 강아지의 기력을 보충해주고 체력을 향상시켜주는 역할을 한다고 알려져 있지만 그 외에도 식욕 증진과 다이어트, 기관지 건강 등 다양한 효능이 있답니다. 우리 강아지들이 많이 앓고 있는 질병 중 하나가 기관지엽착인데 기관지엽착이 있는 강아지들에게도 황태는 쉽게 소화할 수 있고 기관지를 보호하는 기능을 해요. 황태는 고단백질 저칼로리 식품으로 필수 아미노산과 메타오닌이 풍부해 성장기인 강아지들에게도 좋으며 어린 강아지가 기침과 무기력 등의 증상이 있다면 급여해보시는 걸 추천드려요. 하지만 황태와 북어는 염분과 가시를 제거해야 강아지가 안전하게 먹을 수 있답니다. 제가 추천드리는 방법은 염분과 가시를 제거한 북어와 황태를 끓는 물에 2번 정도 중탕을 하고 파우더 형태로 잘게 으깨서 사료에 뿌려주는 걸 추천드립니다. 우리 귀여운 강아지들의 기관지가 걱정된다면 황태와 북어는 어떠신가요? 6번째, 계란 노른자. 강아지에게 계란 노른자는 훌륭한 영양식입니다. 계란 노른자에는 비타민 A, 비타민 B12, 리보플라빈, 엽산, 셀레늄, 필수지방산 등이 다량 함유되어 있는데 단백질이 다량 함유된 계란 노른자는 혈의 윤기를 흐르게 하고 피부 건강에도 좋으며 호흡기 질환이 있는 강아지들의 증상 개선을 돕습니다. 하지만 날달걀을 급여하시면 안 되고 삶은 달걀을 급여하셔야 합니다. 날달걀의 흰자를 정기적으로 섭취하면 아비딘이라는 성분이 비타민 B7 흡수를 방해하여 비오틴 결핍 증세가 나타날 수 있으며 살모넬라 균에 감염되어 식중독을 일으킬 수도 있기 때문입니다. 계란 노른자를 급여 시 가장 좋은 방법은 칼로리 기준 영양 성분표를 참고하여 강아지들에게 급여하는 것인데 만약 이러한 성분표를 통해 계산하는 게 어렵다면 소형견을 기준으로 하루 반 개 정도면 충분하다고 생각하시면 됩니다. 또한 메추리알의 경우에는 하루 2개까지가 적당하다고 생각해주세요. 이번 시간에는 강아지 기관지에 좋은 6가지 음식들에 대해서 알아봤습니다. 영상이 도움이 되셨다면 구독과 좋아요는 잊지 말고 꼭 부탁드릴게요. 우리 귀여운 강아지들의 건강을 위해서 저는 다음에 더욱 재밌고 유익한 콘텐츠로 돌아오도록 하겠습니다. 시청해주셔서 감사합니다.